जो राधा जी के नाम को अपने नाम से पहले लाते हैं, जो राधा जी के नाम को अपने नाम से पहले लाते हैं, जो श्री चरणों की रज बन के ब्रज के कण कण बस जाते हैं, जो श्री चरणों की रज बन के ब्रज के कण कण बस जाते हैं, जो श्री चरणों की रज बन के ब्रज के कण कण बस जाते हैं। मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं। हो सावर सूरत मोहिनी मूरत तुझसे सुंदर क्या होगा, तुझसे सुंदर क्या होगा, तुझसे सुंदर क्या होगा, ओ सृष्टि को रचने वाले तुम्हारे बिन हमरा क्या होगा, तुम्हारे बिन हमरा क्या होगा, तुम्हारे बिन हमरा क्या होगा, जो कष्टों को हरते मेरी और करुणा को बरसाते हैं, जो कष्टों को हरते मेरी और करुणा को बरसाते हैं, लेकर के अवतार वही फिर लीला नहीं रचाते हैं, लेकर के अवतार वही फिर लीला नहीं रचाते हैं, हो लेकर के अवतार वही फिर लीला नहीं रचाते हैं। मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं। श्री राधा जी से ममता पाई तुमसे पिता का प्रेम मिला, तुमसे पिता का प्रेम मिला, तुमसे पिता का प्रेम मिला, कष्टों को मेरे भाप सके या तुमसे बढ़कर कौन भला, तुमसे बढ़कर कौन भला, तुमसे बढ़कर कौन भला, तुम ही हो आराध्य प्रभु हम तेरी महिमा गाते हैं, तुम ही हो आराध्य प्रभु हम तुम्हारी महिमा गाते हैं, जिनके मुख पर नाम तेरा वो भव सागर तर जाते हैं, जिनके मुख पर नाम तेरा वो भव सागर तर जाते हैं, हो जिनके मुख पर नाम तेरा वो भव सागर तर जाते हैं। मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मैं श्याम नजर आ जाते हैं, मैं राधे राधे नाम जपूं मोह श्याम नजर आ जाते हैं। जग से है हारे जो सावरे, तेरे सहारे वो सावरे, तो है पुकारे वो सावरे, कर दो मैया किनारे वो सावरे, मैं जब भी गिरा तूने थाम लिया वो सावरे, मेरी हर विपदा का नाश किया वो सावरे, मैंने हर क्षण तेरा नाम लिया वो सावरे, मेरी श्वास श्वास तेरा नाम किया वो सावरे, तेरे धाम में आए नित नित तेरे ही गुण गाते हैं, तेरे धाम में आए नित नित तेरे ही गुण गाते हैं, हर लेते हर संकट जो भी राधा राधा गाते हैं, हर लेते हर संकट जो भी राधा राधा गाते हैं, हर लेते हर संकट जो भी राधा राधा गाते हैं।
দে, বাজা শাঁখ উলুদে, কাছা বেঁধে যাবে রে বর বধূ আনিতে। কাছা বেঁধে যাবে রে বর বধূ আনিতে। চল বেটি চল কলসিতে জল আনতে দেখি যে, যাইবি সখী বরের গায়ের ছোঁয়া হলুদে, যাইবি সখী বরের গায়ের ছোঁয়া হলুদে। যে কলসি উপর করে ছেলের মাথায় চল, ছেলের গায়ের হলুদ নিয়ে মেয়ের বাড়ি চল, ছেলের গায়ের হলুদ নিয়ে মেয়ের বাড়ি চল। হলুদে হলুদে বাজা শাঁখ হলুদে, গায়ে হলুদে তত্ত্ব এলো মেয়ের বাড়িতে, গায়ে হলুদে তত্ত্ব এলো মেয়ের বাড়িতে। নাইলো দিদি হলুদ মেখে লজ্জা রাঙায়, খেলবো হোলি বরের বাড়ির অতিথি কোথায়, খেলবো হোলি বরের বাড়ির অতিথি কোথায়। ভালো করে হলুদ মাখা মিষ্টি মুখে পড়ে, শুনিস না রে কোনো বারণ যদি মানা করে, শুনিস না রে কোনো বারণ যদি মানা করে। হলুদে হলুদে বাজা শাঁখ হলুদে, জমলো রে আজ খুশির আসর বিয়ে বাড়িতে।
चिपक चिपक के चलती है कभी कभी दो राहें, जुड़े जुड़े कुछ ऐसे कि लगा हो जैसे गाँव। डबल डबल होती थी जो कभी कभी तकलीफें, किसी किसी में चलने से हुई हाफ से कम। और तेरा मेरा मेरा तेरा तेरा मेरा मेरा तेरा किस्सा रंगी कभी कभी चलती है कभी कभी रुकती कहानी बेढंगी। कश्मीर में तू कन्याकुमारी, नॉर्थ साउथ की मिट गई देखो दूरी ही सारी। कश्मीर तू मैं कन्याकुमारी, 50-50 हर सिचुएशन में हिस्सेदारी। एक तरफ तो झगड़ा है साथ फिर भी तगड़ा है, दो कदम चलते हैं तो लगता है आठ है। दो तरह के फ्लेवर 100 तरह के तेवर, दर बदर फिरते हैं जी फिर भी अपनी ठाट है। कभी कभी चले सीधे कभी मुड़ जाए, कभी कभी कहीं टूटे कहीं जुड़ जाए, हम शाम शहर के चारों पहर के मूड में ढल जाए। कश्मीर में तू कन्याकुमारी, उत्तर में दक्षिण को अफलातून आँख मारी। कश्मीर तू मैं कन्याकुमारी, दिल बेचने जाए तो फिर ये दुनिया सारी। हे हे। मैं जरा सा पंक्चर तो तू हवा के जैसी है, साथ हो तो पहिए तकदीरों के टाइट हो। कल्ब बन जाए और तू सच बन जाए, भाड़ में जाए दुनिया अपनी बत्ती लाइट हो। कभी कभी चले सीधे कभी मुड़ जाए, कभी कभी बैल कभी उड़ जाए, हमें देख जमाने वालों की चाहे ना किसी उड़ जाए। कश्मीर में तू कन्याकुमारी, हल्के फुल्के पैकेट में देखो मुश्किल भारी। कश्मीर तू मैं कन्याकुमारी, हिंदी में गुस्ताखी है तो इंग्लिश में सारी। चिपक चिपक के चलती है कभी कभी दो राहें, जुड़े जुड़े कुछ ऐसे कि लगा हो जैसे गम। डबल डबल होती थी जो कभी कभी तकलीफें, किसी किस्म में चलने से हुई हाफ से कम। हो तेरा मेरा मेरा तेरा तेरा मेरा मेरा तेरा किस्सा रंगी कभी कभी चलती है कभी कभी रुकती कहानी बेढंगी। আমার 3টা মেয়ে। এটা হচ্ছে আমার ছোটো মেয়ে সুচরিতা হালদার। এই সুচরিতা হালদার নামটা আমার ঠাকুরবাড়ি থেকে দেওয়া। আর ও আমাদের সকলের আদরের খুব যত্নের ও অনেক লক্ষ্মীবন্ত একটা মেয়ে। ও সবসময় বলে যে ও যখন জন্মগ্রহণ করছেন তারপর থেকে নাকি আমাদের মানে সাফল্য উন্নতি, এটা ও নিজেই বলে। আসলে ও খুব লক্ষ্মীবন্ত, সর্বদিকে ওর লক্ষ্য আছে। আমরা পরম পিতার কাছে, সৃষ্টিকর্তার কাছে এটাই প্রার্থনা করি ও যেখানে যাক না কেন, আমরা শুধু ঠাকুরকে ধরে আমরা শিখেছি যে অপরের মঙ্গল কামনায় নিজ মঙ্গলের পোষিত। আমার মেয়েরা তিনোটা লক্ষ্মী। আর ওটা এইটা ওদের এই শিক্ষাই আমি দিয়েছি যে শুধু পিতৃকুল না, শ্বশুরকুল, শ্বশুরবাড়ির সবাইকে এবং প্রতিবেশী আত্মীয় স্বজন যারা আছে সবাইকে সুখী করে যেন সুখী হতে পারে। ও যেহেতু লন্ডনে থাকে, সেই সংসার করা ওর সুযোগ পাবে না। অল্প দিনের মধ্যে সে লন্ডনে চলে যাবে। সম্ভবত 28শে ফেব্রুয়ারি ওর আবার ফ্লাইট, ও চলে যাবে। যা হোক, ছোটো মেয়ে, আজকে খুবই খারাপ লাগছে আমার।
আমার ছোট মেয়ে চলে যাবে, আমি এতিম হয়ে পড়বো, আমার কেউ থাকবে না। আমরা সবার কাছে আশীর্বাদ প্রার্থী, সবাই আশীর্বাদ করবেন যাতে আমার সব ছোট মেয়ে সব মেয়েরা যাচ্ছে সুখে শান্তিতে তার দাম্পত্য জীবন সুষ্ঠু বা সুন্দর পরিচালনা করতে পারে এবং তারা শ্বশুর কোলে যাতে ভালো থাকতে পারে, সেজন্য আমরা আপনারা সকলে পরমপিতা শ্রীচরণে প্রার্থনা করবেন। ও আমাদের খুব আদরের একটি বোন, ছোট বোন। ছোটবেলা ওর সাথে আমাদের অনেক মজার স্মৃতি আছে। আজকে ওর বিয়ে, আসলে কি বলবো, তুই কিছু বল। আমি হচ্ছে ওর মেজো দিদি, কিন্তু আসলে ও সবসময় আমাদের বড় বোন হয়েছিল। আমরা বড় মেজো হয়তো ওর চেয়ে বড়, কিন্তু ও হচ্ছে আমাদের বড়। সে আমাদের বিয়ের সময় থেকে শুরু করে সব কিছু সে একা হাতের সামনে। সে হচ্ছে একটা অল স্টার একটা মেয়ে, এবং আমি আশা করি সে বিয়ের পরও সেই অল স্টার অলরাউন্ডার হিসেবেই থাকবে। তার আমরা সুদীর্ঘ এবং সুস্থ দাম্পত্য জীবন কামনা করছি। সুখী থাকুক। বিয়ে আমার যে কনে, সে আমার মাসি হয়, তার সাথে আমি ছোটোবেলা অনেক স্মৃতি কাটিয়েছি, অনেক সময় কাটিয়েছি। আমি যখনই ঢাকা থেকে বরিশাল আসতাম, সে আমার যে মামার বাড়ি সেখানে আমার হাসির পাত্র, খুশির পাত্র হয়ে থাকতো। আমরা যত মজা করার সব করতাম আমার কথা মাসির সাথে। সে যখন বিদেশ চলে যায় তখন এখানে এসে আমার আর তেমন ভালো লাগতো না। এখন আবার আশায় আমার সে পুনরায় সেই খুশি অনুভূতিটা জেগে উঠেছে। আমি আশা করি যে বিয়ের পরে আমার মাসি দাম্পত্য জীবনটা অনেক সুখী হবে। প্রথম মাসে আমার মাসি হয়, ঠিক আছে, সেই মাসি সর্ব কিছু কথা বলি আমি। সেই মাসির আজকে রাত্রে বিয়ে হবে। সেই মাসি অনেক হাসি খুশি বা অনেক সুন্দর আছে। আজকে কথা মনে বিবাহ ভাবতে আনন্দ লাগে, কষ্ট লাগে। আমার যখন বিয়ে হয় তখন কথা মানে খুব ছোট ছিল, আমি তাকে কোলে নিয়েছি। আস্তে আস্তে সে আজকে অনেক বড় হয়ে গেছে, সে ইউকে থাকে, তাকে নিয়ে অনেক গর্ব করি। ও যেন ওর দাম্পত্য জীবন যেন অনেক সুখী হয়, এটি আশীর্বাদ হয়। কথা আমার শালিকা খুবই লাইভলি একটা মেয়ে, প্রাণোচ্ছল। আমাদের ছোট বোন খুবই অ্যাক্টিভ একজন মানুষ। সমৃদ্ধি কামনা করি এবং ওর বিবাহিত জীবন অনেক সুখের কাটুক, ভালো কাটুক, এটা আমাদের কামনা। কথা দিদি বলতে মানে কি বলবো, যখন ওর জন্ম সে বছর বিবাহ হয়, আমি ওকে হাসপাতাল থেকে কোলে নিয়ে আসছি, সেই থেকে ওকে মানুষ করছি, খাওয়াইছি, পড়াইছি। আমাকেও ভালোবাসে, আমি ওকে ভালোবাসি। আমি বড় মামি। ও আমার যখন বিয়ে হয় তখন কথায় ছিল, সেই থেকে দেখছি ওকে। আসলে আমার ভাগ্নি হিসেবে খুবই ভালো। মাঝখানে বিদেশে ছিল, তারপরে আবার আসছে। আর বিয়ের জন্য তো একটু খারাপ লাগবেই, তারপরেও ভালো লাগে যেহেতু বিয়ে হচ্ছে। আর ওদের জন্য আশীর্বাদ করি ওরা যেন সুখে শান্তিতে থাকে।